Hey guys, welcome or welcome back to the channel. So we are back once again with ZBTV. Hope you guys didn't think that I wasn't gonna do this anymore. I just wanted to take a little break. I'm also been savoring this because I didn't want it to be over. So yeah, but I'm very excited, y'all. Did you see that we're getting a comeback very soon? Which I am super excited for because this will be my first comeback since I've gotten to know ZB1 and all that stuff. So I'm very excited for that. But let's get into it. Let's go. This is recent, obviously, but you know. What are you doing? What's up? When are you going? Oh, I'm sorry. I'm sorry. 제가 여기서 커피 사왔습니다. 연수해줄게. 커피 아 드십시오. 내가 커피를 많이 기다렸어. 커피를 못 먹어요 내가. 드세요. 아 그냥. 네. Just do it anyway. 사온 건데. 네. 아 처음 먹는 거. Let me get. Ugh. What's with Americanos? 아니 뭐야? 이거 어떻게 먹어요? Everybody loves those. I feel like they're not very tasty. 제가 준비해왔어요. 저희의 뮤직 드라마가 아워 시즌으로 뽑혔습니다. 아, 전에 들었습니다. 네, 제로베이선 팀의 아워 시즌이라는 수록곡. 제 생각에 이번에 진짜 잘 될 것 같아요. 진짜요? 주인공도 저희가 정해야 되고 주제를 전달해야 되는 방법도 정말 좀 고민을 해봐야 될 것 같고 공감대와 재미를 줄 수 있는 여러 가지 요소들을 저희가 많이 생각을 해봐야 될 것 같습니다. 아워 시즌 노래는 제로베이스만 9명 우정이라는 그 노래잖아요. 맞아요, 우정. 어떻게 이렇게 연결되는? You know how much I'm just so happy that I get so much ZBT, ZBTV, ZB1 content lately. Not even. It's just like pictures to videos to clips from the concerts and all this. I'm just like. 제로베이스만 9명 멤버 9분이 보이스피링 통해서 데뷔해서 만났잖아요. 맞아요. 근데 만약에 평행 우주에 이 9명 그냥 일반 사람이고 완전. 각자 직업 다 있는데? You know, I wish I would have seen this prior to watching that music video because knowing the context, as you guys helped me out in the comments, but knowing the context would have been nice because I remember watching that when I did my reaction to the other music, the Japanese release. Okay, I'm sorry. I was like low-key confused because there also were no subtitles at the time. So I was kind of going into that completely blind and I was like, what's going on? I like the video, it's really nice, but knowing the context now, I'm like, dang, I wish I would have known that prior because I feel like it would have made more sense and been a little bit more sentimental if I had known what the context of the music video was about. But it's okay, doesn't matter, we know it now. 또 만날 수 있을까? 같이 우정을 만들 수 있을까라는 생각도 있어. 운명이라고 생각했습니다. Also, please don't mind me. I'm always pushing on my piercing because I don't know. My piercing keeps slipping now and it's getting on my nerves. So, not being gross. I'm just trying to push it up. 그 9명의 멤버들이 제로베이스원이 아니었더라면 어떤 직업을 가졌을까에 대해서 한번 이야기를 해보면 어떨까요? 뭔가 다양한 캐릭터. 네, 다양한 캐릭터와 직업. 있었으면 좋겠네요. 시안을 일단 짜봅시다. 네, 시안을 한번 아마 평범한 대학생? 오. 네, 하우는? 아, 그분이 원래 교육 전공했잖아요. 선생님! 맞아, 선생님! 선생님 좋다, 선생님 좋다. 해외는 엄청 음악을 좋아하니까 밴드부? 오! 밴드 남학생? 밴드? 되게 피지컬도 좋고 운동신경이 좋으니까 운동 관련해서? 좋아 아니면 체육선수? 체육선수! 아니 체육선수! 좋다! 체육선수! 한빈 씨는요? 빵 만드는 어떤 건가? 제빵사? 카페사장 아니면 댄서? 카페사장? 카페 알바 카페 알바생? 좋아요 알바생 평생 아, 디자이너. 디자이너 말고. 방송적으로 관심이 많았다고 들었는데 그분이 아마 캐스팅 당했을걸요? 감독님, PD님. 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 미키는 농장에서 재배하는 재배원. 아. 염색을 좋아하시는데 직업은 재배원. 규빈 씨는 뭔가 팔다리가 기니까 마술사? 유럽 쪽에서 마술사. 좋아. 유럽 마술사. 좋아. European magician. 님. 해병대 특전사. 특전사 좋은데. 완전 관련이 없는. I love how the music started changing when they were being unserious. 자,
작가님이 이거는 잘 작가님이 이번에 고생 되게 많이 하시겠어요. 그래도 우리 뭐냐 오디션도 봐야 되잖아요. 맞아, 오디션 중요하죠. 뽑을 배우들이 본인 성격도 봐야 되고 어떻게 살짝 바꾸고 어떻게 스토리 만들지 한번 같이 노력합시다. I didn't low-key miss watching this though. I didn't want it to be over. 기사로 바꿔서 홍보하면은 But there's more content to watch though, so I'm excited. 막 이런 게 막 발달돼 있어요. 아, 좋은 가사 있을까요? 있을까요? 저는 개인적으로 오늘을 기록할 게 3, 2, 1 항상 바라고 바라던 곳으로 Let's go! 되게 좋더라고. 내가 항상 바라고 바라던 곳으로 간다. 거기 본인 가사라서 이것만 기억하는 거죠? 아니, 그 김지훈이라는 멤버 가사인데 아, 여기 뭐 SNS 딱 네. 열면 이거 가사 나오면 좋을 것 같아요. 사람들이 항상 뭐 기록하고 뭐 포스트 올리잖아. 이거 맞아요. 너무 좋은 것 같아요. 하나란 이름 그 앞에 놓인 게 이렇게 말로 설명하면 좀 어려우니까 한번 부를게요. 하나란 이름 그 앞에 놓인 길 위에 마주한 너와 나. 놓인 뭐야? 길. 마주한. 뭔가 밑에 달려온 길. 불러봐야 돼. 이걸로 홍보하는 거. 나레이션도 따고. 오늘을 기록할 게 쓰리톤 아니잖아. 써봐. Every time I open up my Instagram, I see nothing but like pictures from the Zero Base One Instagram. And I love it because they just bulk post pictures all the time. I saw pictures of the youngin. He looks so cute. 디자인해서 내일 밑에 그 뭐냐 포스터를 이렇게 한번 나눠줄. 내일이요? 네, 나눠줄까요? He hope you guys don't mind when I say the baby. I know that he's not like 2 years old or anything, but you know, he's the youngest one, the baby. But hopefully, no one gets offended by that. 저 진짜 최선을 다할 거예요. 얘들아! 깜짝이야! 얘들아! 깜짝이야! 했어! BTS! 치킨! 드디어! 했는데! I don't... Not to keep pausing, but y'all... I've been seeing so much of Matthew recently. I feel like my bias is like teetering. I know I said in the last ZB video that I have a bias line. I was very like serious about that. But the more that I keep looking at Matthew, I don't know, y'all. I don't know. I might have to. I don't know. I'm conflicted. 치킨 여기 있다. 아, 나보다 치킨이 더 중요하다. 맞아요. 맞긴해요. 노란 동작입니다, 여러분. 아, 마침 광고가 필요했는데 이렇게 딱 와주셨네요. 노란 통닭만 있는 게 아니라고 들었어요. 두 개가 더 있다고 들었어요. 이거는 내가 다른 멤버들 같이 데리고 오겠습니다. 와, 아 이게 뭐야? 여의! 저의 거대 발표가 있겠습니다. I love the editing in this movie. 고생 끝에 또 고생 끝에 뮤직 드라마를 찍게 됐습니다. 와, 뮤직 드라마! Oh my god, Ricky! 1년 정도 공연을 한 거잖아요. 한 대충 3년? 3년. Why do they all always look so good in glasses? Like, it's annoying me. Because they're just so, ugh. 부탁드리겠습니다. Yeah! 이게 뭐예요? 저희 PPL이 들어왔어요. PPL이 들어왔어요? 네. 역시. 이거를 제가 물어보니까 제로베이스원 친구들도 진짜 먹는데요. 아르기닌, 운동하기 전에이나 후에 또 먹으면 근회복에도 도움이 되고 또 직장인들 얼마나 지칩니까? 지금 저희가 이 시간까지 I'm telling you, he needs to be in a like a police drama. If it doesn't happen, then it doesn't make sense to me. 즐거워요. He's got the look. 넘어가시죠. 아르기닌 함량이 한 포에 무려 3,000mg. 완전 빵빵빵빵. 비타민 B군과 3종 아연 한 번에 들어가 있습니다. 지금 이 규빈 씨, 네. 어때 드시는데 굉장히 편리했죠? 굉장히 편한데요? 너무 맛있어요. 달달하고 진짜 맛있는데. 맛있다. 가르시니아 캄보지아 추출물이 탄수화물이 지방으로 변환되는 걸 막아주가지고 그거 막을 수 있는 거야? 이런 원리로 살이 빠지나 봐요. Please stop focusing the camera on Ricky because I'm just gonna stare at him the entire time. 언제 나왔어 여기? 치킨 성공했네. 영업을 그렇게 뛰어다녔어요. 드디어. Like all of it's just all of them. 첫 사랑 내 마음을. I'm so hungry. Please. 시원하게 하니. 아 여러분 me. 지금 맛이 프라이드랑 바삭 누룽지랑 열불나조 맛이에요. 오, spicy chicken, the best chicken. 고소함과 바삭한 식감이 좀 매력 있고 누룽지가
간장 소스에 현미 매운지가 있는 거예요. 자, 굴 소스의 감칠맛과 오향의 이국적인 매콤함이 가미되어 있다고 합니다. 저 여러분, 저 사랑이도 뺐는데 너무 맛있어서 먹고 있어요. 아, 진짜 맛있다는데. 제가 눈여겨보고 있던 우리 임프린트가 아, 해볼까요? Being introduced to this group has been like the most amazing thing, but it's been stressing me out because everyone is just so visually just stressing me. Talented as well, but like. 준비됐어? 그리고 이 버튼 한번 딱 눌러줍니다. 그러면 여기서 삐삐 소리 나면 여기 해보고 있어. 새로운 타투 생겼다. 물건에도 해도 된다. 그렇죠? 리키 베르사치 벨트 해보자. I want one. 쓱 지우다가 그냥 이것도 살짝 쓱 지워주면 그쵸. 지워진다고 하네요. 우리가 무슨 해죠? 드래곤 용의 해. 용 문신 해보실 분? 우와! 하오 형이 한번 해볼까요? 아, 용 띠니까! 등에 해보... 아, 안 돼, 안 돼. 아, 잠깐만. 큰 거, 큰 거, 이만큼. 요즘 그... 힙스틱 대학 그 선배님들 되게 보면은 힙스틱 쇼! 그래서 저희도 그런... Oh, I do like that show. 중간 It's funny as heck. 광고를 중간 광고를 하면 어떨까? 네, 저희가 이제 광고를 찍어야 되잖아요. 근데 아쉽지만 여기 아홉 명이잖아요. 여기서 광고 머리를 I'm assuming this is definitely one of those like in between episodes, which is fine. 아니 그래도 1대장이잖아요. I'm not gonna like skip it. 다이어트 젤리빵을 제가 선택하도록 하겠습니다. 그러면 우리 임프린트는 He looks so good with his hair up like that. 주제를 한 명이 정하는 거야. 사랑 정하면 사랑이 들어가는 노래. 좋은데? 아름이 나가면 뭐? 오케이. 1, 2, 3, 4, 5, 6, 7 You make me feel like 11 Give me a call, baby, baby 파리 파리 오, 오? 1초라도 아, 내가 이거 하려 했는데 아! 이렇게 조조한데 숫자송 기록할게 웃어서 3, 2, 1 잠깐 누구 떨고 있죠? 와우 블랙 Pink and your hair, yeah. 3, 2, 1. Red light, goes to red light. Oh. FX 선배님의 노래. 붉은 색. 아 내가 할래 했어 이거. 사이 3초가 짧은 시간. 오. 여기. 5, 4, 3. 그리고 노래. 혹시 없는데 나올 때까지 부르려고. 아 나 틀렸어 나 틀렸어. I can't think of one myself. 3. The weather is so nice. 이런 노래 있다고? Honestly, me. 야, 나 있는 줄 알았어. 있는 줄 알았어. 너무 자연스러웠어. 나도 그래갖고 아 어디 동영 가고. 제발, 제발. 이별하러 가는 길. 그대 먼저 헤어지지 말아요. 안돼 안돼. 나는 사실 조금 더 불러. 그대의 좋은 사람이 아니야. 단 단 단. 너를 만나. 이별 노래인가? 이별이 이별이 들어가? 가사에 아 맞네 이별 노래야 이거. 이별이죠. 나 또 있어. 어 인정 인정. 형 형 탈락했잖아요. 저예요? Oh, you are my star. 아, 내가 말한데. Oh, you are my star. 야, 이걸 한다고? 너의 맘 하늘에도 내가 있다면. 아니, 여기 노래방 아니야. 5, 4, 4 3, 2, 1. 작곡가님. 음식. 스무드 라이크 버튼 좋아 우유 I would not be able to do this because I can't think of anything right on top of my head I'd be like Chicken 야 너 없는 노래지 무슨 노래야 Chicken 진짜 있어요 진짜 있어? 아니 검색해 주세요 있어! 노란 손가락의 OST 노란 손가락의 OST 킹킹 Yeah, good job, Ricky. Good job. Yellow chicken! We love it. 이건 해주죠. 인정해. 야, 광고주님 웃음소리가 여기까지 들려. 빙수야, 빙수야 여의 아이스크림! 아이스크림!
치킨 누들즈. Taste like chili. 야 잘한다. 오 사 국밥이 좋아. 아 이분 노래야? 국밥이 좋아요. See, I would have sang smooth like butter. I mean, you can technically you can eat butter. 이분이 어떻게 해? 근데 국밥 살코기 국 이제 진짜 딱 듣는 순간 5초? 오케이 오케이. 그리고 노래 지어내는 것도 없고. 빛을 쏟는 sky. 여해. 난 그저 모르는 채 반복해 take after take. 요이. I can't believe. 나 혼자 밥을 먹고 오. I love you. 오, 이거 웃었네. 아이는 그렇게 잘한다. 오랜 시간 I love you, baby. 이거 안 끝나는 건데? 짜장면 하나 시켜라, 저기. I miss you so much. 오. 나는 아이돌. 그리고 노래 지어내는 것도 없고 땡 없다. 자기소개 한번 하고 가요. 자기소개 한번 가요. I am ground. 자기소개. God, this game. 나는 젤리볼. 나는 임프린트. 나는 노랑투다. 그 다음에 지금부터 시작. 임프린트 2. 임프린트 노랑투다 세. 노랑투다 아르기닌데? 왜 잘해놓고 왜 그래? It's okay, 자기 모습 못 받아들이겠는 거지. 몸이 거부를 한 거지. 자기 자신에게 엄격하네요. 아유 배 아프다. I am ground. 노랑 통닭 시작. 젤리팜데? 젤리팜 아르기닌데? 아르기닌. Honestly, I would have done that. 그거에 젤리밤으로. 젤리밤으로 풀 때 한번. 젤. 리 밤 젤 리 밤 젤 리 밤 I love how Yuen always ends up winning. Like, you put him on your team if you want to win these games, because he always wins. 지체하지 말고 바로 촬영하러 가볼까요? 아 좋아요. Let's go. 아 잠깐만. Let's go. I'm hungry. Eat the chicken. 아 진짜 나도. Yes, yes, eat the chicken. Don't leave the chicken. Take it with you. I'm hungry. Leave me be. Like, all that chicken's just sitting there. It's gonna get cold. Oh. Okay, well, that's fine. Keep going. Let's keep going. 전체 관람가. 전체 관람가. Move on. 오늘 뭐 하러 왔죠, 저희가? 아, 네. 저희가 투표를 했죠. 노래. 아, 우리 휴가 동안 아워 시즌의 뮤직 드라마를 제작하기로 했습니다. 유든의 뮤직 드라마. Am I gonna mess with you guys and only do two episodes and then say the last two? 저희가 I don't want to be over. 볼 거예요. 뮤직 드라마의 주연 한번 뽑아야 되기 때문에 우리 오디션 한번 해야 될 것 같아. 배우 오디션. 우리 스타렛 아니야? 아니야, 우리 예산 부족이라서 우리가 직접 떼어야 돼. 이게 주연을 뽑아야 돼요, 저희가. 근데 딱 여기 빛나는 소년이 있던데요? 오늘 완전 빛나던데? 자, 라이트 잠깐 꺼주시고. 빠밤. 진짜? 아직 휴가 상태네, 여러분. 그럼 우리 뭐 출연하고 싶으신 분들이 프로필 쓰러 갈까요? 좋다. 좋아요. 프로필 이력서. 이력서. 가자. 저 또 해야죠. 맞아요. I do like his jacket though. I like all their jackets honestly. 이력서. 이력서를 쓰러 가. And again, the editing team must have had so much fun. Okay. That was aggressive. 라이선 유 프롬 어펙트 정결이라 이거 음반님. 야 너 어떻게 알았어? 남. 아 하긴 남자밖에 없구나. 캐릭터.
형은 하나 알 것 같아요. 형은 모아이 석상 쓰시면 될 것 같습니다. 모아이 석상이라니. 생각하는 사람 있잖아. 아 이거요? 로댕? 로댕. 웅댕. 아파한다는 뭐예요? 아파하다. 어? 아파한다. 뚜루구박뚜. 아판다 맞아? 몰라. 판다? 오판다? 옷 팔아요? 이거? 뭐라 하죠? 푸바오? 아 푸바오? 푸바오는 판다. 파, 이거 판다 아니에요? 아판다. 아판다가 뭐냐고. 뚜루구박뚜라니까? 아바타. 아 아바타. 최근 재밌게 본 드라마 있어요? 토도이. 마이 데몬. 아 청정 필요. I'm literally watching that right now. 상수자들 경성 크리처 더 걸어이 더 글로리 더 걸어 아 아 영어다 I love the glory as well. 더 글로리 영어를 한국어로 써두면 못 읽더라. 그러니까 나를 가장 기쁘게 하는 것. 아니 아직도 거기야? 시간이 큽니다. 이름 김지웅. 별명 인생은 후반이다. 이오 뭐라고요? 자격증은 쉿 우주비행사예요. 오! 아, 제가 얼마 전에 그, 아, 2년 전, 아, 5년 전인가? 그때 제가 우주 비행사 자격증을 땄었어요. 그 외계인이 있다고 실제로 발표한 거 아세요? 어, 삐리빠라뽀. 빵상! I love Hanbin. 삐리빠라빠리. 빵상! 형이 찾은 거야? 네? 네, 사실, 많이 욕심이 없어요. 그렇지만, 바라보는 분들께서 내가 주인공이 되어야겠다면, 되어야겠죠. 뭐 무슨 말 하고 싶은 거예요? 예, 이름 한글 장하오, 별명 반우십. 마음이 아파요. 나만의 특별한 능력 날다. 날 수 있어. 한번 보여줄까? 네. 날아주세요. 자 뒤에 CG로 이렇게 부탁해요. 잘하시는 거 있잖아요. 잠깐 뛰었다가 내리시는 거. 어, 이런 거. 제 어깨에 불도 붙이시던데. 자 일단 눈기 따시고요. 숙제가 늦었네요. 자격증 우항원 우주 여행사 스키보드 면허. 이건 진짜예요? 없어. 나와 닮았다고 생각하는 캐릭터는 아파다. 아파다. 아팠다고요? 어디 아파요? 주인공은 돼야 하는 이유. 저 출연비가 낮아요. 오. appearance fee. 마이 데몬은 지금 우리 학교가. I watch both those. 역할은 거기서 좀비를. 네? 잘 꺾이시나 봐요. 좀비 67. 잘 꺾이시나 봐요. 해보세요. 온브레이킹. Oh God, please. 잠깐만. 저의 이름 김규빈. Oh my God, please. 규빈 김. 별명 불러주시죠. 아 김규빈이. 입니다. 저만의 특별한 능력 이겁니다. 엄지가 꺾여. 저도 꺾이는데요. I can't do that. 자격증은 키자니아 승무원 자격증 있습니다. 키자니아! 나 가보고 싶었는데. 저는 제가 밤비를 닮았다고 생각합니다. You do! 팬분들이 밤비 호소인이라고 하는데. 제가 가장 최근에 본 드라마가 덩굴째 글러온 굴러 들어온 그대. 덩굴째 굴러온 당신. 뭐래 엄마 보는 거 한번 보는 이게 제일 마지막. 아니 그런 드라마 얼마나 안 본 거예요? 도전하고 싶은 역할은 제가 진짜 자신 있는 역할이에요. 어. 똥꾸 빵꾸. 빵꾸 똥꾸? 빵꾸 똥꾸. 빵꾸 똥꾸. 빵꾸 똥꾸. 이름 박건우. 05년 1월 10일 얼마 전이었고요. 별명 아 건우가. 아 예. 그렇고요. 나만의 특별한 능력 금성장. 초등학교 개근 했습니다. 카트라이더 무지개장 반장갑입니다. 여기 중요한 건 반장갑이라는 거죠. 나와 닮았다고 생각하는 캐릭터 오빤쭈 오사기. 나를 가장 기쁘게 하는 것 성매튜의 사랑니 붓기. 아 진짜요? 이거 시즌제거든요. 기회가 한 번밖에 안 나왔어요 평생 동안. 제가 카톨릭 유치원 나왔는데요. 그때 크리스마스 때 연극을 해요. 그때부터 치열한 경쟁력 끝에 주인공을 맡았었어요. Born to be 메인 캐릭터. 제 이름은 한유진이고요. 별명은 메이비 한보돌. 자격증은 아직이지만 태권도 한 달에 더 했으면 태권도 자격증이 있었습니다. 일품이었던 뜻이세요? 아니요. 태권도 교육. 오~, 오. 근데 더 있어요. 들어봐요. 이거 어떻게 하는 건지 나 잘 모르겠는데. 태권도 유단, 검도 유단, 계란지단, 위풍당당. 아이고. 저는 완벽하다고 생각합니다. 최근 재미있게 본 드라마는 마이데몬과 재벌집 막내 아들. 아 이것도 드라마 나 이거 봤는데. 자 여러분, 자 제 이름은 석우현이다. 아 반존댄가요? 설레네요. 별명은 치킨 오빠다. 최근에 재밌게 본 드라마는 최근에 드라마를 안, 저 아예 안 봐서 몰라요. 아, 영화 많이 보자. 영화는 많이 봐요. 리얼리티 그런 애니메이션을 많이 봅니다. 그리고 내가 빌런을 하고 싶은 이유는 그 빌런에서 영화에서 알잖아. 이렇게 귀여운 빌런. 이렇게 집에 들어왔어. 근데 이렇게 고양이도 여기 있고.
너 드디어 왔구나. 기아 알고 있었어. 눈빛이 왜 저래? 사랑니 빼면서 신경을 잘 못 쓰는 거 아니야? I love him so much. 이름 니키, 영어 이름 RCKY, 용하 사두. They need to accept the fact that Matthew's really my bias. 나를 가장 기쁘게 I hope you guys are like in the comments like just accept it. 너 드라마 아니잖아. 아니 니키가 이제 겉모습은 되게 좀 차갑고 딱 니키 같잖아. 근데 외국인이잖아. 근데 뭐 이제 저희가 차나 열차나 이제 그런 데 타면은 애가 혼자서 한국 드라마를 보고 있어요. 아~ 비행기 타면 제가 아마 멤버 중에서 한국 드라마 제일 많이 보는 그런 거 진짜 많이 봐요. 맞아. 뭐 I'd watch them with you, Ricky. 제가 밥 먹었을 때 드라마 없으면 이 맛이 없어요. 그렇게 치곤 너무 많이 드시는데요. 자, 그러면 태리 형이 태리 형이 그래 자격증은요. 뭐야 이거 왜 쓴 거지? 스포츠 안마 자격증이라 써놨는데요. 어, 진짜요? 진짜요? 아니요, 거의 없는데. 왜? 이 친구가 저랑 이제 치벤데일로 이제 똑같이 다람쥐 동물 닮았다고 하거든요. 그래 데이라고 슬래시하고 오리르라고 써놨어요. 여기 칩 띄워주시고 여기 데이 한 번만 띄워주시면 미쳤습니다. 아아 이 캐릭터 아저다람아 본적 있어. Copyright, but we get the point. 펜토즈 많이 봤는데 한번 보여줄 수 있었어? 뭐? 너 이렇게 아, 이거 말씀하시는 건가요? 이건 누가? 어떤 캐릭터가 있어? 아니요 그냥 미술 작품인데. 이제 게임과 이제 바퀴 달린 아이들이라고. 게임할 때 기. I just love their banter. Cause it's just like. 싱글 영상은 자 이 위로. When someone says something and they don't get it, it's just like bro. 보여드리겠습니다. 자 이름 성한빈. 한빈. 자 나만의 특별한 능력은 저는 빛의 기운을 모으는 빛의 기사 단장이기 때문에 빛의 기운을 모으는 능력을 갖고 있습니다. 자 자격증은 요즘 수전증이 아 그래도 게임은 그렇게 뭐라고요? 요즘 약간 푸 같다고 아 나를 가장 Winnie the Pooh 하는 아, 너무 솔직하죠? Honestly, 음식입니다. I get it 촬영 중간중간에 약간 초콜릿만 입에 좀 입에 넣어주시면 네, 주인공이 되어야 하는 이유는 아니, 드라마가 잘 되기 위해서는 또 주인공으로 세워주셔야죠 이야 자 도전하고 싶은 역할은 뭐든 주시면 전 망가지는 걸 두려워하기 때문에 열심히 하겠습니다 감사합니다 와 망부 어디서 본 듯한 비슷한 스타일 맞춘 듯 똑같은 액세서리 새로운 I love this no skip Honestly, I'd watch any advertisement from you 100% 화장품 잉크로 더 안전하게 매일매일 다른 디자인으로 나만의 개성을 즉흥적으로 Be inspired I want zero-based one socks Imprint That was fantastic 네, 이거 다 썼잖아요 네 8:1로다가 면접을 압박 면접이네 오디션 때 카메라 테스트도 있대요 아 나 카메라 앞에서 서면 아 못하겠는데 나 너무 부끄러워 기대야 돼 순서를 I'm slouching, sorry y'all 좋다 잘생겼으니까 우리 리키 이야 비주얼 순서 I mean he is 약간 dangerous 냄새 나는데 네 그럼 다음으로 넘어갈까요? 네 가시죠 이거 야 잘 끊는다 Dang, it's only been 10 minutes 일단 아까 순서를 정했다시피 첫 번째 지원자 리키 씨 박수! 안녕하세요 안녕하세요 Let's go, Ricky 한번 해보겠습니다 카메라 롤! 삐! 아, 스타또 나이가 21살이라고요 굉장히 어리신데 도전하고 싶은 역할이 정구원 씨인데 아, 맞습니다 보여줄 수 있어요? 도도이! 도도이 나 총 좀 필요해! 잠깐만 도도이 나 총 좀 필요해! It's crazy because I'm literally watching this right now. 참이대추 참가자 중도 이탈 엔지 카메라 앞에서 하셔야 돼요. 아, 네. 너무 열정이 과했어요. 이걸 굉장히 잘하셔야 저희 드라마에서 높은 평가가 들어갑니다. 맞아요. 그러니까 즉흥 연기. 네? 동생이 내 옷을 빌려 입었다가 김치 국물 묻힌 상황. 리키가 아끼는 Versace 블레이저에다가 유진이가 김치 국물 쏟았어. 어 마라탕 어. 상 이해했어요? 화났어 화났어 감정이입했습니다 아 이거 무기 쓰시면 안 돼요? 액션 Not a weapon Honestly, I feel you 근데 알고 보니까 지워졌어 각자야 각자야 오케이 컷! 야 전 잘한다 Not bad 물총이었구나 어린 나이에 상당한 가능성을 봤습니다 감사합니다 김규빈씨 야 이 친구 좀 키가 크네요 슈퍼모델 출신인가요? X슈퍼모델 참가자와 나이가 같네요 전 맞습니다 화났어요? 아니요 좀 엄격해야 돼요 네, 엄격해야 돼요 일 없는 주말 아침 또는 낮의 본인 모습
아니 정글! 아니 진짜 내 팀만 왜 이래? 아니 팀은 왜 이래? 액션! 저 더블킥! 트리플킥 저 트리플킥 아 정글 뭐해? 현실만의 페달 왔다 페달 야 정글 난데? 마지못해 장기자랑 무대에 올라간 부끄러움이 많은 신입생 그러니까 본인 아니에요 지금? 딱 본인인 것 같은데 뭐 대사가 없나요? 네 이건 대사가 없어요 직항 연기예요 직항 연기 자 레디 액션 아. 아. 어디 간지러우세요? 아. you itchy somewhere. 불킨? 아. 와, 밀당보석. 정답 인부름. 아. 하기 싫은 거 아니에요? 아. 부끄러워요, 아, 맞네요. 오케이, 오케이. 아, 지금 치고 나쁘지 않았잖아요. 오케이, 그럼 바로 이제 표정 테스트 한번 가보겠습니다. 예, 표정 테스트. 네. 어, 좋아요. 잘하고 있어요. 아, 감사합니다. 기쁜데 슬프다. 레디. 스타트! 어쩔 줄 모르는 탐비였다 와, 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 진짜 있어 오 여기까지 오 That was good 오묘했어, 오묘했어 똥강아지였다 밤비가 되는 순간이었죠? 오, 안 돼! 오, 안 돼, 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 안 돼. 어, 왜 그러죠? 이거는 하극상이야 잠깐만 저도 잠깐 Ooh, I like your jeans 배우로 해보고 싶은 마음 생겼어요 아, 그죠? 오늘 옷의 포인트가 뭔가요? 옷의 포인트? 너무 많아요. 이건 내 피부, 내 패트. 아, 걔 뚜루크 막던가요? 일단 이름 장하오. 별명은 50인데요. 반 50이에요. 아, 반 50. 50은 아직 많이 남았어요. They act like they're all so old. Like, you're not even that old. 출연이 아직 맞습니다. 굉장히 플러스 요인 될 것 같아요. It's funny because it's funny from the baby. 밥만 주시면 다 됐습니다. 아, 밥이요? 아, 밥이요? 와. 도전하고 싶은 역할이 좀비신데. 좀비. 보여주세요. 좀비도 또 그게 있잖아요. 한국 좀비랑 해외 좀비랑 정서 차이. 예. 한국 좀비 뭐가 달라 근데? 하우야 너 아니지? 너 아니잖아. 아, 아니잖아. 어. 하우야 왜 그래? 안 돼. 하우야 왜 그래? 안 돼. 하우야 왜 그래? 안 돼. 어 목에 핏대까지 세우면서 하는 연기. 인정하겠습니다. 나쁘지 않네. 얼굴 컬러 연기도 가능함. 한국 좀비 근데 한국 좀비랑 외국 좀비 뭐가 달라요? 한국 좀비는 빠르고요. 외국 좀비는 살짝 느려요. 많이 느려요. 아~ 나 한국 좀비 한국어 해야 되는데. 원 이즈 스피크. 고파. 어 플러스입니다. 플러스 플러스. 디킹 형제 한번 보겠습니다. 좋아요. 잘 앵글에 나와야 되니까. 뒷모습만 보여주세요. 뒷모습만. 뒷모습만. 네, 더 들어야 돼요. 더요? 네. 어, 네, 좋아요. 네, 좋아요. 액션. 야. 야. 아니야. 야. 야. 예? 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 자주 이래요. 예. 한 번 더. 야. 아, 나를 봐줘. 아, 나를 봐줘. 봐줘. 아, 봐줘. 봐주라고. 오늘 가자 아니야. 나 포즈 테스트거든요. 지하철이 문 닫기 직전에 딱 스윕하고 들어가는 거야. 야, 지하철 온다. 퇴근길 2호선. 잠시만요. 잠시만요. 왜 강남 아니 좀비 아니고요. 아니야, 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 아니야. 자, 레디, 액션. 잠시만요. 저도 들어가야겠다. 제가 뒤돌아봤는데 짝사랑이 있어. 깼어, 깼어. 이제 너무 아픈데. 근데 멋있는 척 해야지. 어? 장하오? 어? 장하오? 야, 잘한다. 나 괜찮아. 위에 서 계셔야 돼. 위에 서 계셔야 돼. 진짜. 위에 서 계셔야 돼. 잘 지냈어? 근데 옆에 짝사랑 엄마도 같이 있어. 너가 장하오야? 너가 우리 딸 마음 가지고 장난쳤어? 이거 받고 헤어져 하면서 팀원이 교통카드를 줘. 이거 받고 헤어지게. 혹시 현금으로 충전해야 됐나요? 아, 좋았다. 현금을 좋아. I love them so much. 땀나요? They're so good at this too. Okay, 준비됐어요? Naturally, of course. Yes. 제 이름만 불러주세요. 네, 서우현 씨 들어오세요. 한 가지. 아, 네. 아, 네. 오. Honestly, that would happen to me. 별명이 치킨 오빠신데 네. 치킨 좋아하시나요? 어우, 치킨 너무 사랑합니다. 네, Me too. 제가 한번 Oh my God, Matthew. 같이 치킨에 한번 먹을 수 있을까요? 그런 상황. 상대역을 정해주세요. 여기서 제일 예쁜 사람을 선택하겠습니다. 네.
이 친구. 플러팅 성공이구만. 왼쪽으로 왼쪽으로 좀만 더. 좀만 더. 어 좋아요 좋아요 좋아요. 어 좋은데? 어, 어 앵글 너무 좋아요. 아니 백이진 구도 아닌가요? 액션. 치킨 나왔습니다. 아 감사합니다. 자기야 뭐 입. 입? 왜? 얘가 입. 이제 멀리서 친구한테 이렇게 인사하면서 달려가는데 알고 보니 그 친구가 다른 사람이었어. 내가 달려가는 거야? 네. 야! 야! 아, 잠시만 레드 액션하고 갈게요. 액션하고 갈게요. 아, 아, I love teasing him. 레디? 액션! 야! 지훈 형! 딱 돌아봤는데 아니야. 누구세요? 혹시 내 형 어딘지 알아요? 내 형 어딘지 알아요? 모르는 사람인데 어떻게 알아요? 아, 귀여워. 네, 웃지 않아. 이거 모르는 사람이 봐서 찾아줄 것 같아. 파출소 데려가줄 것 같아. 뽀뽀하고 싶은 참가자 처음이네요. 저는 개인적으로 매튜스의 Honestly, me too. 그 롤러코스터. 네, 그걸 보고 싶거든요. 오케이, okay, let's get it. 액션. 올라간다 올라간다 올라가요 올라가요 올라가요. 아 이 무서워. 아직 안 떨어졌어요. 아직 안 내려갔어요. 아직 안 내려갔어요. 아직 안 내려갔어요. 올라가 아직 올라가요. 아직 뭐해 이게 몰라. 계속 올라가. 계속 거의 거의 안 떨어져. 야 90도야. 떨어져 떨어져 떨어져. 진짜 배고픈 것 같나봐. 닮았다고 생각하는 캐릭터가 오리. Oh my, oh my god. I cannot. 당신은 야생 오리야. I can't stand them. I love them so much. They're so ridiculous. 도망가고 있어. 이 구도에 나올까요? 일단 오리 자세를 잡아야 돼가지고. I hate this piercing. I'm tempted to just take my nose ring out, to be honest. GBTV는 전체 이연가입니다. 누가 잡으러 오는 겁니다. 자, 레디? 액션. 어 오리 있어. 베이징 다크. 오늘 저녁은 오리고기다. 어 갑자기 뒤에서 멧돼지가 오고 있어. 멧돼지가 온다고? 하오 씨가 보고 싶은 거 온다고? 어 내가 보고 싶은 거 있는데 당신은 스맨파를 출연했어. 댄스 스타일도 전 센 기 뿌리는 거야 지금. 센 기를 뿌린다고요? 아 기싸움. 아 이렇게 이렇게. 뒤통수 출연해주세요. 자 액션 주시면 액션 주시면 시작할게요. 레디 액션. 오, 오, 오 마이 갓. 오, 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 노 따지, 노 따지. 오, 싸움이 잘 바라네요. Period. 딱 올라왔을 때 정지 한번 해주십시오. 이게 몇 동가? 야, perfect 90 degrees. 성한빈 참가자. Why are they like this? 수상증에도 자신 있다고. 아, 네, 제가 They just have the perfect chemistry. I just, I cannot. They're so goofy. 아, 뉘앙스로 캐치해서 가겠습니다. Ready? 액션. 이거 마시면 나랑 사귀는 거다. 에이, 나 안 마시면? 절대 볼 일 없는 거지. 자네들은 눈을 비운다? 야 이거는 리얼하지 않습니까? 오늘 시켜야 조심해. 조심히 하겠습니다. 아니 다 왜 이렇게 잘해? I love it. You did a wonderful job. Come on, my it needs to be in a police drama. I'm gonna keep saying it, and when it happens, remember that I said it first. Okay? Thank you. 저는 근데 진짜 진지하게 할게요. 이거는 진짜 실력을 보여드릴게요. 자, 레디, 액션. 동경에서 유학하고 긴자 스시에서 마스터로 활동하고 있는 친구입니다. 안 놔준다고 안 놔준다고 하는 걸. 아버지 회가변 맞추느라고 오늘 새벽 비행기로 납치해온 선수예요. 선수 다르죠? 몇 개고? 밥 알말이다. 생선과 밥알 모두 15g을 정량으로. 그래서 몇 개? 320개다. 훈련된 초밥 장인이 한번 스시를 쥘 때 보통은 이 밥알이 320개다 이 말이야. 점심 식사에는 320개가 적당하다. 캐도 적당하다. 캐도 오늘 같은 날이나 술하고 같이 낼 때는 280개만 해라. 잉. 야, 너는 지금 데이트 갔다. 사랑하는 사람이 같이. 하지만 그 사랑하는 사람이 이 신발을 사고 싶은데 너한테 부탁을 하는데 너가 그 돈이 없어. 아, 진짜 진지하네. 아, 지금 매장에 들어갔습니다. 액션.
아 자기야 너무 좋다 오늘. He's like please stop, please stop, please stop. 오빠. 난 자기가 있을 때가 제일 좋다. 오빠. 왜? 나 저거 구두 저번에 인터넷으로 봤는데. 구두? 저거 구두가 너무 예쁘더라. 무슨 가죽인데 저거? 근데 내가 사실 좀 이렇게 그런데 나 그린피스에서 일하잖아. 아 그래? 잘해. 미안해. 그럼 나 여기는 원피스 사준 거야. 아 원피스? 미안해. 내가 이걸 사주면 난 3일 동안 잠을 못 잘 것 같아. 자기를 정말 사랑하지만 자기만큼 환경을 더 좋게. Please stop. Please stop. 친환경적인 남자구나. 친환경. 다 안 사줄 거야 나? 아니야. 난 자기가 원하고. 돈 없어? 헤어지자고 말하는 여자. 헤어져. 헤어져. 그대 먼저 헤어지지 말아요. 좋다. 그린피스. 반한다. 반한다. 아 그 여자 안 돼. 총 있어. 그 여자 총 있어. 이 원피스 사줘. I love it, Ricky. It's like 도전하고 싶은 역할은 스파이더맨인데 표정, 스파이더맨. Oh my god, I loved him so much. I'm trying to tear up. 안 속에서의 상황. 가면 안 속에서의 상황. 오! 지금 막 건물 타고 다니고 있어. 겉으로는 너무 튼튼한데. 레디. 다시. 붐. 처음 본 표정. 우리 정말. 아니 저런 표정이 어디서 나오는 거야? 오. Did I watch that? I don't know if I did. I feel like it sounds familiar though. 앞으로 폐하께서도 입으셔야 합니다. 어차피 네가 나 막아줄 거잖아. 그래도 입으셔야 합니다. 네 마음이 그게 더 편하겠대? 그럼 내 것까지 두 개 입어. 아니 나 저 이러다가 정말 경고 먹습니다. 네가 대장인데 누구한테 경고를 먹어? 제 사명감이요. 이 분위기 어쩔 거야? 날 잡았네 조영 대장. 하지 마십시오. 오? 사양하겠습니다. 오. Oh. Come on, seasoned actor. 다르다. 아니, 예능과 실력을. I felt that in my spirit. 다 채웠어. Yeah. 자, 마지막 피날레죠. 한유진 씨 나가세요. 네, 저희 드라마국 PD님입니다. 얼마나 저럴 거? 잘 부탁드릴게요. 뭐 개인기 같은 거 있어요? 공중제비 세 바퀴 돌 수 있다고 적었는데. 공중제비요? 네. 어차피 편집해 주실 거 한번 트라이 해보세요. 어차피 네가 점프 한번 뛰면 잘 돌려주실 거야. 세 바퀴. 맞아. Oh, the poor PDs. So much work they have to do. 편집 가능하신가요? 이거. So ridiculous. I love it so much. 마봉팔 배우님이랑 연수 배우님 두 분이 또 나오는데. I love them so much. Why is it so loud in my ear, though? It's too late now to be like, it's too loud in my ear. This thing's always over. 아쉽다. 우리 갈비집은 30년을 했어도 텔레비 한 번도 못 나가는데. 야! 장복하는 형사 얼굴이 전국으로 나가면 돼, 안 돼? 이 멍청아! 얼굴은 못 짜이키 처리해달라. 그러면 되지. 혹시 괜찮을 것 같은데? He's laughing so hard. 이것들이 진짜. 야 정신 안 차릴래? 분노를 되게 참으시네. 우리가 지금 닭장사 하는 거야? 닭 튀기고 테이블 닦다 보니까 니들이 뭔지 잊어버렸어? 야 그럼 아예 이참에 사표 쓰고 본격적으로 닭집을 차리던가 이. 아네. 아 지금까지 이런 맛은 없었다. 이것은 갈비인가 통닭인가? 아예 수원갈비 통닭입니다. 아 단체요. 30명 아네네 가능합니다. 아네. 박수. He's so cute. I can't. 오케이. 저희 드라마 국이 한번 이제 저희 다 참가자분들을 보고 내부 회의를 좀 했어요. 네 그래서 이제 PD님께서 대표적으로 할 말이 있으시답니다. 일단 전체적으로 다 너무 훌륭하시고. 여기 배우분들이 정말 미래가 밝다는 걸 저는 이번 한번 다시 느꼈던 것 같아요. I love his face. It's gonna be me. Pick me. I'm the main character.
Watch the next episode and you'll see. 그런 의미로 한번 저희가 다 같이 주인공이 돼보는 걸로. 다 같이요? 다 같이요? 아, 저 혼자 하고 싶어요. 주인공이 다 같이예요? 네. 아, 이거 무슨 주인공? 와, 이거 뭐야? Love it. I'm gonna leave you guys on a cliffhanger, mostly because I don't want to let this, you know, have to watch it before it's over. And then I think we're gonna watch, I think we're gonna watch some vlogs. What do you guys think? We're gonna do the next set of content for ZB1 will be the vlogs. Let me know if you guys want me to do that. But yeah, I'm gonna save the last two episodes for some other day this week, probably like Thursday. Probably Thursday. So keep an eye out for Thursday. But yeah. I love them so much. I was laughing so hard. I make the ugliest laughing faces, so I apologize. But literally, I can't. I love them so much. They're so goofy. I love them to pieces. Thank you guys so much for watching. And if you enjoyed it, please like and comment and subscribe if you want to. And like I said, the last two episodes will be out on Thursday, if you guys can wait that long. Also, shameless plug, link in the description. I am watching K-dramas on Patreon. I've started My Demon. I started The Uncanny Counter. And there's going to be another one coming out as well that I'm watching. I'll be watching a business proposal on there as well. So if you guys want to watch K-dramas with me, you guys should, you know, follow the Patreon. Shameless plug, of course. So I'll see you guys in the next video. Bye, y'all.